ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދު މި ބާއްވާ ޕްރެސް ކޮންފަރެންސަކީ މިހާރު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅިފަ މިއޮތް މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ރެގިއުލޭޝަން ބިލާ ގުޅޭ ގޮތުން ނޫސްވެރިންގެ އަދި މި ބައެއް ކަންބޮޑުވުންތައް އަދި ސުވާލުތައް ހުރުމާ ގުޅިގެން، މިކަމުގަ ސަރުކާރުގެ މި ޕޮޒިޝަނަކީ ކޮބައިތޯ ސާފުކޮށްދިނުމަށް އަދި ތިބޭފުޅުންނަށް މިކަމާ ގުޅޭ ގޮތުން ހުރި ސުވާލެއްކަމުގަ ވަނީ މި ސުވާލަށް ޖަވާބު ދިނުމުގެ ގޮތުން ބާއްވާ ޕްރެސް ކޮންފަރެންސެއް. އެންމެ ފުރަތަމަ ކަމަކަށް މިހާރު މި ހުށަހަޅާފަ މި ބިލްގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ މިހާރު ވަކި ދެ ކޮމިޝަނެއް ގޮތުގަ ހިނގަމުންދާ މޯލްޑިވްސް މީޑިއާ ކައުންސިލާ ބްރޯޑްކާސްޓިން ކޮމިޝަން އެއްކޮށްލުން. ސަރުކާރުގެ ސިޔާސަތަކީ ވެސް ދެ ކޮމިޝަން އެއްކޮށްލުން. ސަރުކާރުން ގަބޫލުކުރާ ގޮތުގަ މީޑިއާ ރެގިއުލޭޓް ކުރުން، މީޑިއާ އަދި ބްރޯޑްކާސްޓިން ދާއިރާ ރެގިއުލޭޓް ކުރުމަށްޓަކާ އެންމެ ރަނގަޅު ގޮތަކީ މި ދެ ކޮމިޝަން އެއްކޮށްލުން ކަމަށް ވާތީވެ، މި ސަރުކާރުން ވެސް އެކަމާ ގުޅޭ ގޮތުން މަސައްކަތްތަކެއް ކުރަމުން ގޮއްސަ ވަނީ. އެގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، 2019 ވަނަ އަހަރު ފެށިގެން ކުރީގެ ރައްޔިތުންގެ މަޖިލީހުން ވެސް މިފަދަ މަސައްކަތްތަކެއް އޭރުކޮށްފަ އޮވޭ. އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއް ގޮތުގަ އުޅުނު އިރުގަ މިނިވަން މުއައްސަސާ ކޮމިޓީން ވެސް މިފަދަ މުހިންމު މަސައްކަތްތަކެއް އޭރު ކުރަމުން ދިޔަ. މިނިވަން މުއައްސަސާ ކޮމިޓީން އިސްނަގައިގެން އޭރުގަ ރާއްޖޭގެ މީޑިއާގެ މަސައްކަތް ކުރާ ފަރާތްތަކާ، ބްރޯޑްކާސްޓިން ކޮމިޝަނާ އަދި މީޑިއާ ކައުންސިލާ އަދި އެކަމުގަ ހިމެނޭ އެކި އެކި އެންޖީއޯތަކާ މަޝްވަރާ ކުރުމަށް ފަހު އަޅުގަނޑުމެން އޭރު މަޖިލީހުގެ ކޮމިޓީއަށް ފެންނަ މި ހުށަހެޅުންތަކެއް އޭރުގަ ސަރުކާރަށް ބަންޑާރަ ނާއިބުގެ އޮފީހަށް އޭރު ހުށަހެޅުން. އޭގެ ފަހުން ބަންޑާރަ ނާއިބުގެ އޮފީހުން މިކަމާ ގުޅޭ ބިލެއްގެ މަސައްކަތް ކުރަމުން ދިޔަ ކަމަށް އަޅުގަނޑުމެންނަށް އޭރު ރައްޔިތުންގެ މަޖިލީހަށް އޮތީ މި މައުލޫމާތު ދެއްވާފަ. އެހެންނަމަވެސް، 19 ވަނަ ރައްޔިތުންގެ މަޖިލީސް ނިމިގެން ދިޔައިރުވެސް މި މަސައްކަތް ފުރިހަމަ ކުރެވިފައެއް ނުވެއެވެ. ދެން މި ޕްރޮސެސްގެ ތެރެއިން އޭރުގަ އަޅުގަނޑު މަގާމާ ހަވާލުވުމަށް ފަހު ބަންޑާރަ ނާއިބުގެ އޮފީހުގަ ކޮށްފަ ހުރި މަސައްކަތްތައް ބެލިއިރުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ބަންޑާރަ ނާއިބުގެ އޮފީހުން ވެސް ކުރެވިފަ ހުރި. ބޭރުގެ އެކި އެކި ފަރާތްތަކާ އެކީގަ މަސައްކަތްކޮށް ދިރާސާތަކެއް ކުރެވިފަ ހުރި. ރާއްޖޭގަ މިކަމަށް މަސައްކަތް ކުރާ އެންޖީއޯތަކާ ގުޅިގެން މަސައްކަތްތަކެއް ކުރެވިފަ ހުރި. ބްރޯޑްކާސްޓިން ކޮމިޝަން އަދި ރާއްޖޭގަ މި ނޫސްވެރިންގެ، މި ނޫސްވެރިން އެތަނަކަށް މި ނިސްބަތްވާ ނޫސްވެރިން އިންތިހާބުކޮށްގެން ވާ ކައުންސިލެއް ކަމަށްވާ މޯލްޑިވްސް މީޑިއާ ކައުންސިލުން ވެސް މަސައްކަތްތަކެއް ކޮށްފަ އެބަހުރި. ހުށަހެޅުންތަކެއް ހުށަހަޅާފަ. އެގޮތުން އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންނަށް މީގެ ބިލެއް މިދިޔަ އަހަރު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުމާ ގުޅިގެން އަޅުގަނޑުމެން އޭރުގަ މި އިތުރަށް މަޝްވަރާ ކުރުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑުމެން އެދި، ރައްޔިތުންގެ މަޖިލީހުން އެ ބިލް އަނބުރާ ބޭރުކޮށްލީމަ އަޅުގަނޑުމެން އޭރުން ފެށިގެން ވެސް މިކަމާ ގުޅޭ ގޮތުން މަސައްކަތްތަކެއް ކުރަމުން ދިޔަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ފުރިހަމަ ނުކުރެވެނީސް އަނެއްކާވެސް މިއޮތީ މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ބިލެއް އަނެއްކާވެސް މަޖިލީހަށް ހުށަހަޅާފަ. މިކަމުގަ މިހާރު ހުށަހަޅާފައި ބިލާ ގުޅޭ ގޮތުން މިހާތަނަށް އަޅުގަނޑުމެން ބިލްގަ ހުރި މި މާއްދާތައް މި ދިރާސާ ކުރިއިރުގަ އަދި މިހާތަނަށް މި މަސައްކަތާ ގުޅޭ ގޮތުން މީގެ ކުރިން ބަންޑާރަ ނާއިބުގެ އޮފީހުގަ ކުރެވިފަ ހުރި މަސައްކަތްތަކާ އެކި އެކި ފަރާތްތަކުން ހުށަހަޅާފަ ހުރި ހުށަހެޅުންތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަދި އަޅުގަނޑުގެ މި އޮޕީނިއަންއަކީ މިހާރު މި ހުށަހަޅާފައި ބިލް އިތުރަށް ދިރާސާ ކުރުމަށްފަހު ރަނގަޅުކޮށްގެން ކުރިއަށް ދެވިދާނެ ކަމަށް. އަޅުގަނޑެއް ގަބޫލެއް ނުއެއް ކުރަން ބިލް އަނބުރާ މި ނަގަން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އަދި މިހާތަނަށް ކުރެވުނު ދިރާސާތަކުގެ އަލީގަ. މިހެން މި ދަންނަވާ ސަބަބެއް އަޅުގަނޑު ދަންނަވާލަން. އަޅުގަނޑުމެންނަށް ބަންޑާރަ ނާއިބުގެ އޮފީހަށް މީޑިއާ ކައުންސިލުން 2022 ވަނަ އަހަރު، އިނގޭތަ؟ 2022 ވަނަ އަހަރުގެ އޮގަސްޓް މަހުގެ ތެރޭގަ އޮވެ، ހުރިހާ، އަޅުގަނޑު ގަބޫލުކުރަނީ މީޑިއާގެ މަސައްކަތްކުރާ ހުރިހާ ފަރާތްތަކާ މަޝްވަރާ ކޮށްގެން ކަމަށް މީޑިއާ ކައުންސިލުން އަޅުގަނޑުމެންނަށް ބިލެއްގެ ޑްރާފްޓެއް ފޮނުވާފަ އޮތީ. މީޑިއާ ކައުންސިލުން ފޮނުވާފައި ބިލެއްގެ ޑްރާފްޓެއް އޮވޭ އަޅުގަނޑުމެން އަތުގަ. އެ ބިލަށް ބަލާލާއިރުގަ އަޅުގަނޑަކަށެއް މައިގަނޑު ގޮތެއްގަ އިނގޭތޯ، މައިގަނޑުގަ ތިބޭފުޅުންގެ ކަންބޮޑުވުންތަކާ ގުޅޭ ގޮތުން ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މީޑިއާ ކައުންސިލުން ބަންޑާރަ ނާއިބުގެ އޮފީހަށް ހުށަހަޅާފައި ބިލާ، މިހާރު ހުށަހަޅާފައި ބިލާ މާބޮޑެތި ތަފާތުތަކެއް ނެތް. ތިބޭފުޅުންގެ އެންމެ ބޮޑު، މީޑިއާގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް މި ވަނީ މިހާރު ހުށަހަޅާފައި ބިލްގަ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަންކުރާ މެމްބަރުންތަކެއް ތިބީމަ. ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާ މި ފަރާތެއް ކޮމިޝަންގެ ރައީސަކަށް ހުންނާތީވެ އެއީ އެއް ކަންބޮޑުވުން. އެކަމާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ އޮތީ، ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާނެ ކަމަށް، ކޮމިޝަންގެ ރައީސަކީ ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅާ ނަމެއް ނޫން ކަމަށް. އޭގެ އިތުރު ދެން ތިބޭފުޅުން ހަމަ އެ ތިބޭފުޅުން ކަންބޮޑުވުމަކީ އެ ކޮމިޝަންގަ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ އެއްވެސް މެމްބަރަކު އިންނަވާތީ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، މޯލްޑިވްސް މީޑިއާ މި ކައުންސިލްގެ ފަރާތުން ބަންޑާރަ ނައިބުގެ އޮފީހަށް އެންމެ ފަހުން ފޮނުވާފައި މީޑިއާ ކޮމިޝަންގެ ގާނޫނުގެ ބިލްގަ ހަތަރުވަނަ މާއްދާގަ މީޑިއާ ކޮމިޝަން އެކުލެވިގެން ވާ ކަމަށް ބަޔާންކޮށްފަ މިއޮތީ ހަތް މެމްބަރުން ކަމަށް. ހަތް މެމްބަރުންގެ ތެރެއިން ފަސް މެމްބަރުންނަކީ މީޑިއާގެ އެކި އެކި ފަރާތްތަކުންގެ ތެރެއިން އިންތިހާބު ކުރާ ފަސް މެމްބަރުން ކަމަށް. ދެން މިއޮތީ ދެ މެމްބަރުންނަކީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ ދެ މެމްބަރުން ކަމަށް. ތިބޭފުޅުން ހުށަހަޅުއްވާފައި ޑްރާފްޓު. މިހާރު މަޖިލީހަށް ހުށަހަޅާފައި ޑްރާފްޓުގަ މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން އިއުލާންކޮށްގެން ނަންތަކެއް ހުށަހެޅީމަ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާ ރައްޔިތުން މަޖިލީހުން ފާސްކުރުމަށް ފަހު އެ އައްޔަން ކުރަންވާނީ. ތިބޭފުޅުންގެ ފަރާތުން މީޑިއާ ކައުންސިލުން ހުށަހަޅާފައި ބިލްގަ މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވާ ދެ ނަމެއް ހުށަހެޅޭނެ ގޮތަށް. އެހެންވީމަ ތިބޭފުޅުން މީޑިއާގެ ފަރާތުން މީޑިއާ ކައުންސިލުން ހުށަހަޅާފައި ބިލްގަ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވާ ބޭފުޅުންގެ ނަންތައް ކޮމިޝަނަށް ހުށަހެޅޭނެ ކަމަށް ބަޔާންކޮށްފައި އޮތްއިރު، އެއީ މައްސަލަޔަކަށް ނުވެފަ. މިހާރު ކޮމިޝަނަށް ހުށަހަޅާފައި ބިލްގަ އެއަށްވުރެ އަދި އިތުރު ލޭޔަރެއް ލުމަށްފަހު މެމްބަރުން ހުށަހަޅާފައި އޮތުން އެ މައްސަލަޔަކަށް ވާ ސަބަބެއް އަޅުގަނޑަކަށް އެއްގޮތަކަށް ސާފެއް ނުވޭ. ދެވަނަ ކަމަކަށް، އެންމެ ބޮޑު ޝަކުވާއަކަށް މި ވަނީ މީޑިއާތަކަށް ފިޔަވަޅު އެޅުމާ ގުޅޭ މާއްދާ. މިހާރު ހުށަހަޅާފައި ބިލްގަ މިއޮތީ ފިޔަވަޅު އެޅުމާ ގުޅޭ ގޮތުން ތިން ކަމެއް ބަޔާންކޮށްފަ. އެކި އެކި ހާލަތްތަކުގަ އެކި އެކި ފިޔަވަޅު އެޅޭނެ ކަމަށް. މިސާލަކަށް، ބްރޯޑްކާސްޓް ކުރުމުގެ ހިދުމަތް ދިނުމުގެ ލައިސަންސް އޮތް ފަރާތްތަކާ މެދު އެޅޭނެ ފިޔަވަޅުތައް ވަކިން ބަޔާންކޮށްފަ އެބަހުރި. ހަމައެއާއެކީގަ ނޫސް މަޖައްލާތަކާ މެދު އެޅޭނެ ފިޔަވަޅުތައް ވަކިން ބަޔާންކޮށްފަ އޮވޭ. ނޫސްވެރިންނާ މެދު އެޅޭނެ ފިޔަވަޅުތައް ވަކިން ބަޔާންކޮށްފަ އޮވޭ. އެގޮތުން އެންމެ ބޮޑު، ބްރޯޑްކާސްޓް ކުރުމުގެ ހިދުމަތް ދޭ ފަރާތް، ލައިސަންސް ލިބިފައި ފަރާތްތަކާ މެދު އަޅާ ފިޔަވަޅުތަކުގެ ތެރޭގަ މި އޮންނަނީ އެންމެ ބޮޑު ކަމަކަށް މި ޖޫރިމަނާ ކުރުމަށް ބަލާއިރު އެންމެ ބޮޑު ކަމަކަށް 10% ޖޫރިމަނާ ކުރުމަށް ލައިސަންސް ބާތިލް ކުރުމުގެ ވާހަކަ. ދެން މިހާރު ގާނޫނުގެ ސިމިލާ މާއްދާތަކެއް އެބަހުރި. ނޫސް މަޖައްލާތަކާ ދޭތެރޭގަ އަޅާ ފިޔަވަޅު ކަމަށް މިހާރު ރައްޔިތު މަޖިލީހުން ހުށަހަޅާފައި މި ބިލްގަ މި އޮންނަނީ 5000 ރުފިޔާ 1 ލައްކަ ރުފިޔާ ދެމެދުގެ އަދަދަކުން ޖޫރިމަނާ ކުރުމުގެ ވާހަކަ. ނޫސްވެރިންނާ މެދު އަޅާ ފިޔަވަޅު ކަމުގަ މި ބިލްގަ ބަޔާންކޮށްފަ އޮތީ 5000 ރުފިޔާ 25,000 ރުފިޔާ ދެމެދު އަދަދަކުން ޖޫރިމަނާ ކުރެވޭނެ ކަމަށް. ހަމަ ސިމިލާ ގޮތަކަށް މީޑިއާ ކައުންސިލްގެ ފަރާތުން ހުށަހަޅުއްވާފައި، އެންމެ ފަހުން ހުށަހަޅާފައި ޑްރާފްޓުގަވެސް މި އޮންނަނީ މީޑިއާ ކޮމިޝަނުން ނިންމާ ނިންމުމަކާ ގުޅޭ ގޮތުން 5000 ރުފިޔާއާ 50,000 ރުފިޔާ ދޭތެރޭގެ އަދަދަކުން ޖޫރިމަނާ ކުރެވޭނެ ކަމަށް. ބްލެންކެޓްކޮށް ހުރިހާ ކަމަކާ ގުޅޭ ގޮތުން، އެތަނުން ނިންމާ ނިންމުމަކާ ގުޅޭ ގޮތުން، މި އެޅޭ ފިޔަވަޅެއް ގޮތުގަ 5000 ރުފިޔާ 25,000 ރުފިޔާ ދެމެދު އަދަދަކުން ޖޫރިމަނާ ކުރެވޭނެ ކަމަށް މީޑިއާ ކައުންސިލުން ހުށަހަޅާފަ އޮތީ. މިހާރު މަޖިލީހުގެ ބިލްގަ 25,000 ރުފިޔާ ހަމަޔަށް މީޑިއާ މަސައްކަތްކުރާ ފަރާތްތަކާ ދޭތެރޭ ފިޔަވަޅު އެޅުން އެއީ ތިބޭފުޅުންނަށް ކޮންސާނަކަށް ވާއިރުގަ، މީޑިއާ ކައުންސިލުން ހުށަހެޅި ބިލުގަ 50,000 ރުފިޔާ ހަމަޔަށް ޖޫރިމަނާ ކުރެވޭނެ ކަމަށް އޮތް އޮތުން އެއީ ކޮންސާނަކަށް ނުވާ ސަބަބެއް އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ސާފެއް ނުވޭ. އެއަށްވުރެ ވެސް އެއަށްވުރެ ވެސް ތަންކޮޅެއް މި އެކްސްޓްރީމް މާއްދާއެއް މީޑިއާ ކައުންސިލުން ހުށަހަޅާފައި ބިލްގަ އޮވޭ. މީޑިއާ ކައުންސިލުން ހުށަހަޅާފައި ބިލްގެ 31 ވަނަ މާއްދާ. 31 ވަނަ މާއްދާގަ މި އޮންނަނީ މީޑިއާ ކޮމިޝަންގެ އެންގުންތަކަށް ތަބާވާ ވާހަކަ. މި މާއްދާގަ ތިބޭފުޅުން ހުށަހަޅާފައި ޑްރާފްޓުގަ އޮތް މާއްދާ އެއްގޮތަށް އަޅުގަނޑު ކިޔާދީފަ. މި ގާނޫނުގަ ބަޔާންކޮށްފައި ގޮތުގެ މަތިން ކޮމިޝަނުން އަންގާ އެންގުމަކަށް ތަބާ ނުވެއްޖެ ނަމަ، ނުވަތަ ކޮމިޝަނުގެ ގަދަރަށް އުނިކަމެއް ލިބޭ ގޮތަކަށް އަމަލުކޮށްފި ނަމަ، ކަމުގެ ކުޑަބޮޑު މިނަށް ބަލާ، 5000 ރުފިޔާޔާ 50,000 ރުފިޔާޔާ ދެމެދުގެ އަދަދަކުން ޖޫރިމަނާ ކުރުން، ނުވަތަ އެފަދަ ފަރާތްތަކާ މެދު އަޅަންޖެހޭ ގާނޫނީ ފިޔަވަޅު އެޅުމަށްޓަކާ، އެ މައްސަލައެއް މޯލްޑިވްސް ޕޮލިސް ސަރވިސަށް ހުށަހަޅާ ތަހުގީގުކޮށް، ޖިނާއީ މައްސަލައެއް ގޮތުގަ އެކަމެއް ބަލާ ފިޔަވަޅު އެޅުމުގެ އެންގުމުގެ ބާރު ކޮމިޝަނަށް ލިބިގެންވޭ. ވަރަށް ސާފުކޮށް މިއޮތީ މީޑިއާ ކައުންސިލުން ހުށަހެޅި ބިލްގަ ތިބޭފުޅުން ހުށަހަޅުއްވާފަ، މީޑިއާތަކާ ދޭތެރޭގަ ޖިނާއީ ފިޔަވަޅު އެޅުމުގެ ބާރު ކޮމިޝަނަށް ލިބިދޭ ގޮތަށް އެކުލަވާލުމަށްޓަކާ. މިހާރު މަޖިލީހަށް ހުށަހަޅާފައި ބިލުގަ މިފަދަ މާއްދާއެއް ނުވެސް ނެތް. އެހެންވީމަ އަޅުގަނޑުގެ މި ކަންބޮޑުވުމަކީ މިހާތަނަށް މީޑިއާ ކައުންސިލުން ކޮށްފަހުރި މަސައްކަތްތަކުގެ އަލީގަ މީޑިއާ ކައުންސިލުން ހުށަހަޅާފަހުރި ބިލްގަ ވަކި ނެތް އެކްސްޓްރީމް ކޮންކަމެއް ބާއޭ މިހާރު މަޖިލީހަށް ހުށަހެޅިފަ މިއޮތް ބިލްގަ މިއޮތީ. މިހާރު ތިބޭފުޅުންގެ ފަރާތުން މީޑިއާ ކައުންސިލުން ހުށަހަޅާފަހުރި ބިލްގެ މައްޗަށް ބިނާކޮށް، އޭގައި ހުރި ބާރުތަކަށާ، އޭގައި ހުރި ކޮމިޝަނުން ދީފަ ހުންނަ ބާރުތަކަށާ ޒިންމާތަކަށް ބިނާކޮށް، މިހާރު ހުށަހަޅާފައި ބިލަށް އިސްލާހު ނުގެނެވެންވީ ސަބަބެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ، އަޅުގަނޑުމެން މިހާރު މި ކުރަމުންދާ ދިރާސާއަކީ، މިހާތަނަށް އަޅުގަނޑުމެން ކޮށްފަހުރި މަސައްކަތްތަކާ، މީޑިއާގެ ފަރާތުން އެކިއެކި އެންޖީއޯސްތަކާ އަދި ބްރޯޑްކާސްޓިން ކޮމިޝަނާ މީޑިއާ ކައުންސިލުން ހުށަހަޅާފައި މި ހުށަހެޅުންތަކުގެ މައްޗަށް ބިނާކޮށް ކުރަމުންދާ ދިރާސާއެއް. އެ ދިރާސާގެ އަލީގަ މިހާރު ހުށަހަޅާފައި ބިލަށް ގެންނަން ޖެހޭ އިސްލާހުތައް އަޅުމެން ފަރާތުން ސަރުކާރުގެ ފަރާތުން ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅާނެ. ހުށަހެޅުމަށްފަހު ބިލް އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ކުރާނެ ވާހަކަ ދަންނަވަން. ތިބޭފުޅުންގެ ސުވާލެއް ކަމަށް ވަނީ ނަމަ އަޅުގަނޑު ހަމަ ކޮންމެ ބޭފުޅަކަށް އެއް ސުވާލަކަށް އަޅުގަނޑު ޖަވާބު އަރުވާނަން. ޝުކުރިއްޔާ އުޝާމް. މިނިސްޓަރ، އޭޖީ ތި ވާހަކަ ދެއްކެވީ މި ފަހުން ހުށަހެޅި ބިލެކޭ ކިޔާ މި އެމްއެމްސީން 2022 ވަނަ އަހަރު ހުށަހެޅި ބިލަކަށް ތި ވާހަކަ ދައްކަނީ. ވިދާޅުވެއްޖެ އޭރު ހުށަހެޅި ބިލުގެ ވާހަކަ. އޭރު ހުށަހެޅި ބިލުގަ އޮތީ މި ވާހަކަތަކެކޭ. އެ ބިލު ޑްރާފްޓް އެބައޮތޭ، ބިލު ޑްރާފްޓުގަ އޮތީ މި ވާހަކަތަކެކޭ. ކީއްވެގެންތޯ މިހާރު އޮތް އެމްއެމްސީން ރޭގަ ޕްރެސް ކޮންފަރެންސެއް ބޭއްވި. މިތާވެސް އެބަ ތިބި އެމްއެމްސީގެ މެމްބަރު. އެބޭފުޅުން ހަމަ ކަނޑައެޅިގެން މި ބިލް އަނބުރާ ގެންދަން އެބަ ގޮވާލާ. މިހާރު ތިބި އެމްއެމްސީގެ ބޭފުޅުން މެޓާ ނުވަނީތޯ؟ ގަބޫލު ކުރައްވަންތޯ އެއްފަހަރު ރައްޔިތުންގެ މަޖިލީހަށް ބަލާލިޔަސް، އެއްފަހަރު ވޯޓުލާ ގޮތަކަށް ނޫން ދެން އަންނަ މަޖިލީހުން ވޯޓުލަނީކީއެއް. އެއްފަހަރު ކުރާ ބިލް ތިބޭފުޅުން، އޭޖީ އޮފީހުގެ ބިލް ހަތަރު ހަފްތާއެއް ނުވަނީސް މިހާރު އޮތީ ބަދަލު ކުރަން އިސްލާހު ހުށަހަޅާފަ. އެހެންވީމަ އެމްއެމްސީގެ މިހާރު ދައުރުގަ ތިބި ބޭފުޅުންނަށް ކީއްވެތޯ އެ ފުރުސަތު ނުލިބޭ؟ މަނިކުފާނަކީ ވެސް ދައްކަވާ ވާހަކަ ބަދަލު ކުރައްވާ ބޭފުޅެއް. މިސާލަކަށް ފަނޑިޔާރުންނަށް އެމްޑީޕީ ވެރިކަމުގަ ނުފޫޒު ފޯރުވި ކަމަށް ވިދާޅުވިއިރު، މަނިކުފާނު ވެސް އެ ބިލަށް ވޯޓު ދެއްވި، އެ ފަނޑިޔާރުން ވަކިކުރަން ވޯޓު ދެއްވި. އެހެންވީމަ ކީއްވެގެންތޯ އެމްއެމްސީގެ މިހާރު ތިބި މެމްބަރުން، މިހާރު ބޯޑުގަ ތިބި، ކޮމިޝަންގަ ތިބި މެމްބަރުން ކަނޑައެޅިގެން ބިލް އަނބުރާ ގެންދަން ގޮވާލާއިރު އެކަމަށް އިޖާބަ ނުދެއްވާ 2022 ވަނަ އަހަރުގެ ތިބޭފުޅުންގެ ނެރޭޓިވްއަށް ފައިދާވާ ގޮތަށް ތި ވާހަކަ ދައްކަނީ ކީއްވެތޯ؟ އެމްޖީއޭއިން، އެމްއެމްސީއިން ހަމަ ކަނޑަ ނޭޅި މިތާ ތިބި ނޫސްވެރިން ކަނޑައެޅި އެބަ ބުނެ ބިލް ބޭރުކޮށްލައްވާ އަނެއްކާ ވަޑައިގަންނަވާ. ކީއްވެތޯ އެކަން ކުރައްވަން އުނދަގޫވެގެން ތި އުޅުއްވަނީ؟ ތިބޭފުޅާ މި އާއިދު ބޭނުންވާ ނެރޭޓިވް ހަމަ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އޮންނާނެ. އަޅުގަނޑު ހަމަ މި އަޅުގަނޑު ދެންނެވި ވާހަކައެއް ނޫން، ހަމަ ކަނޑައެޅިގެން ހަމަ މިހާރު ޓްވިސްޓް ކުރެއްވި. އިނގޭތޯ؟ އަޅުގަނޑު ދެންނެވީ މިހާތަނަށް، އިނގޭތޯ؟ މިއަދާ ހަމަޔަށް އެމްއެމްސީގެ ފަރާތުން، މޯލްޑިވްސް މީޑިއާ ކައުންސިލްގެ ފަރާތުން، އެޓާނީ ޖެނެރަލް އޮފީހަށް އެންމެ ފަހުން ހުށަހަޅާފައި ބިލަކީ މިއީ. އަދިވެސް މިދަންނަވަނީ މޯލްޑިވްސް މީޑިއާ ކައުންސިލްގެ ފަރާތުން އެޓާނީ ޖެނެރަލް އޮފީހަށް އެންމެ ފަހުން ހުށަހަޅާފައި ބިލަކީ މިއީ. މިހާރު ޕްރެސް ކޮންފަރެންސް ކޮންމެސް ހަމައެއްގެ ތެރެއިން ދާންވާނެ އިނގޭތޯ؟ ތިބޭފުޅާގެ މި ސުވާލަށް އަޅުގަނޑު މި ޖަވާބު އަރުވަނީ އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑު މި ދަންނަވަނީ މިހާތަނަށް އިނގޭތޯ؟ މޯލްޑިވްސް މީޑިއާ ކައުންސިލްގެ ފަރާތުން ސަރުކާރަށް ބަންޑާރަ ނައިބުގެ އޮފީހަށް އެންމެ ފަހުން ހުށަހަޅާފައި އެއްޗަކީ އެއީ. އޭގެ ފަހުން އިނގޭތޯ؟ އޭގެ ފަހުން 2026 ވަނަ އަހަރު މި ބިލް ހުށަހެޅި، އެހެން ބިލެއް، މިކަހަލަ އެހެން ބިލެއް މަޖިލީހަށް ހުށަހެޅުނު އިރުގަ އޭރުގެ އެމްއެމްސީގެ ބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލު ކުރި އިރުގަވެސް އޭރު ދަންނަވާފަ އޮންނާނެ ބޭފުޅުންނަށް ފެންނަ އިސްލާހެއް، އެ ބޭފުޅުން ކުރަން މި ހަދާފައި ރިސާޗްގެ މައްޗަށް ބިނާކޮށް އޮތް ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑަށް ހުށަހަޅާށޭ. ދަންނަވާ ވާހަކަޔަކީ އަދި މިހާތަނަކަށް އިނގޭތޯ މި މައްސަލަ މި ހިސާބަށް ޖެހިގެން އުޅުނުއިރު މިއަދާ ހަމަޔަށްވެސް އެމްއެމްސީގެ ފަރާތުން ރަސްމީކޮށްނެއް އަޅުގަނޑަކަށް އެއްވެސް ލިޔެކިޔުމެއް ހުށަހަޅާ، އަޅުގަނޑާ ހަމަޔަކަށް އެއްވެސް އެއްޗެއް ފޮނުވާފައެއް ނެތޭ. އަޅުގަނޑާ ހަމަޔަށް އައިސް ހަމައެކަނި އެންމެ ފަހުން އައިސް ލިޔެކިޔުމަކީ، އަޅުގަނޑާ ހަމަޔަށް އައިސް ޑްރާފްޓަކީ މިއީ، މިއީ އެމްއެމްސީގެ ފަރާތުން އޭރުގަ ކުރެވުނު ދިރާސާތަކުގެ އަލީގަ ހުށަހަޅާފައި އެއްޗަކީ. އޭގަ އޮތް އެއްޗަކީ. އެމްއެމްސީގެ ފަރާތުން މި ފަހުން މި މައްސަލަ ދިމާވީމަ، އަޅުގަނޑާ ބައްދަލުކޮށްލަން މީގެ ދެ ދުވަހެއް ކުރިން ވެސް ސިޓީއެއް އައިސް އަދި ބައްދަލެއް ނުކުރޭ. ދެންމެ ތި ވިދާޅުވި އެންމެ ފަހުން ލިބުނު ލިޔެކިޔުމަކީ އެ ޑްރާފްޓެއް. ދެންމެ ތި ވިދާޅުވި. ދެންމެ ތި ވިދާޅުވަނީ ސިޓީއެއް އެބައޮތޭ. އަޅުގަނޑު މި ދެންނެވީ ބައްދަލު ކުރަން ވެގެން ސިޓީއެއް އައިސް ވާހަކަ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދެންނެވީ ބައްދަލު ކުރަން ވެގެން މީގެ ދެ ދުވަސް ކުރިން އެބައޮތޭ ސިޓީއެއް އައިސް. އަޅުގަނޑާ ބައްދަލު ކުރަން ވެގެން މީގެ ދެ ދުވަސް ކުރިން އެބައޮތޭ ސިޓީއެއް އައިސް. ދެން އަޅުގަނޑު ބޭނުމެއް ނޫން މި ބޮޑު ސިނގާ މި ބަހުސެއްގެ ތެރެއަށް މިކަން ކުރާކަށް. އިނގޭތޯ؟ އަޅުގަނޑު މި ދެންނެވީ އަޅުގަނޑަށް ބިލާ ގުޅޭ ގޮތުން އެންމެ ފަހުން ލިބިފައި ލިޔެކިޔުމަކީ މިއީއޭ. މިއީއޭ މީގަ އޮތް އެއްޗަކީ. މީގަ އޮތް އެއްޗާ މިހާރު ހުށަހަޅާފައި ބިލާ ތަފާތު އަޅުގަނޑު ކިޔާދިނީ. އެހެން ބޭފުޅެއް. ނަޒާތު ރާއްޖެޓީވީން. ހުޝާމް ފާހަގަކުރައްވައިފި ބަހުސެއްގެ ތެރެއިން މިކަން ކުރަން ބޭނުން ނުވާ ކަމަށް. ބަހުސެއްގެ ތެރެއިން ބިލް ބަލައިގަތީ ވެސް ނޫސްވެރިން ތިއްބާ ދެއްތޯ. ދެން، ހުޝާމް ފާހަގަކުރެއްވި ބައެއް ކަންކަމަށް އަޅުން ޖެހިލާނަން. ވިދާޅުވެއްޖެ ދެން ޓްވިސްޓް ކުރެއްވިއޭ. މީޓިންގ ފާހަގަކުރެއްވި ކުރިން ހަމަ މިފަދަ ބިލެއް މިހާރު މި ބިލް ހުށަހަޅުއްވައިގެން އުޅުއްވާ މެމްބަރު ހުށަހެޅުއްވި. އެ ބިލް ގެންދެވީ މަނިކުފާނުގެ ލަފާގެ މަތިން ކަމަށް. ރަނގަޅުތޯ މިތާ އެބަތިބޭ ބައްދަލުވުމުގެ ބައިވެރިވި ބޭފުޅުން. ހަމަ އެއަށްވުރެ ހަރުކަށި ބިލެއް ހުށައެޅީމަ ތި ވިދާޅުވީ އަންޑަސްޓޭންޑެއް ވެވަޑައި ނުގަންނަވައޭ ކީއްވެގެން ކަމެއް ނޫސްވެރިން ބިލު، މި ބިލާމެދުގަ ކަންބޮޑުވެވަޑައިގަންނަވަނީ. 2022 ވަނަ އަހަރު އެމްއެމްސީން ހުށަހަޅާފަ ބިލުގެ މުޅި ތަފްސީލުތައް ގާތްގަނޑަކަށް ތި ދެއްވި ހުރިހާ ވާހަކަޔަކީ 2022 ވަނަ އަހަރު ހުށަހަޅާފަވާ ޑްރާފްޓެއްގެ ވާހަކަ ތި ފާހަގަކުރައްވަނީ. ދުނިޔޭގެ މީޑިއާ ފްރީޑަމްއަށް މަސައްކަތްކުރާ އެކި ޖަމިއްޔާ ޖަމާއަތްތަކުން އެބަހުރި މިކަމާ ގުޅިގެން ކަންބޮޑުވުން ފާޅުކޮށްފަ. މަނިކުފާނު ވެސް ފެނިވަޑައިގަންނަވާނެ މިއަދުވެސް ހަމަ އެ މީޑިއާ ފެންޑާގަ ވެސް ނޫސްވެރިން ކަންބޮޑުވުން ހާމަކުރަމުން ގެންދެވި. އަދި އެއާއެކުގަ އެބަހުރި ހަމަ ބައެއް ސިޔާސީ ޕާޓީތަކުން ވެސް ކުރީގެ ރައީސުން ވެސް މިކަމާ މެދުގަ ކަންބޮޑުވުން ފާޅުކުރައްވާފަ. އެއީ ރީޒަން އިނަފްއަށް ނުވަނީތޯ މިކަމާ މެދުގަ ކަންބޮޑުވާން؟ އެއީ އެއް ސުވާލު އިނގޭތޯ. ދެން ފުރަތަމަ ހުށައެޅި ބިލް މަނިކުފާނު ފާހަގަކުރެއްވި މަނިކުފާނުގެ އިރުޝާދުގެ މަތިންނޭ އެ ބިލް އަނބުރާ ގެންދެވީ. އޭރު ކޮންސާން ވެވަޑައިގެން ނުވަތަ ކަންބޮޑުވުންތަކެއް ހުރެގެން ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ އޭރު އެ ބިލް އަނބުރާ ގެންދަވާފަ ވާނީ. މިހާރު އެއަށްވުރެ ހަރުކަށިކޮށް އެ ބިލަކަށް ކީއްވެގެންތޯ އެ ކަންބޮޑުވެވަޑައި ނުގަންނަވަނީ؟ އަދި މި ނޫސްވެރިންގެ ކަންބޮޑުވުންތަކާ ނޫސްވެރިން އެ އުފުލާ އަޑު އުފުލުމާ އެކަންކަން ކޮންސާނަކަށް ނުވަނީތޯ؟ ނޮޓް އިނަފް ކޮންސާންތޯ އެއީ؟ އަދި ފުރުސަތު ދެއްވާފަ އިތުރު ސުވާލެއް އެބަހުރި އިނގޭތޯ. އާ. މިހާރު އަޅުގަނޑު ދެންނެވީ އޭރު ހުށަހެޅި ބިލާ ގުޅޭގޮތުން އަޅުގަނޑުގެ ލަފަޔަކަށް އެދުނީމަ އަޅުގަނޑު ދެންނެވީމޭ އަޅުގަނޑަށް ފެނޭ އޭތި އަނބުރާ ގެނައުން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ދެންނެވި ވާހަކަޔަކީ. ދެވަނަ ކަމަކަށް އޭރު ހުށަހަޅާފައި ބިލަށް ވުރެ މިހާރު ހަރުކަށި، މިހާރު ހުށަހަޅާފައި ބިލް އިތުރަށް ގޯހޭ. އަޅުގަނޑު ގަބޫލުކުރަނީ އެގޮތަކަށް ނޫން. އަޅުގަނޑު ގަބޫލުކުރަނީ މިހާރު ހުށަހަޅާފައި ބިލަކީ އޭރު ހުށަހަޅާފައި ބިލްހާ ބިލަށްވުރެ ބައެއް ކަންކަން ރަނގަޅުކޮށް އޮތް ބިލެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު ހުށަހަޅާފައި ބިލަށް މި އިސްލާހުތަކެއް ގެނެވިގެން މިއަށްވުރެ ފުރިހަމަ ކުރެވިދާނެ ކަމަށް. އެހެން ބޭފުޅެއްގެ މިހާރު އަޅުގަނޑު ޖަވާބު ދޭނަން މިތަނަށް. އަޅުގަނޑު ނާޒިމް މިހާރުގެ ފަރާތުން. މި އަޅުގަނޑު ހަމަ އެ ސުވާލު ތަކުރާރުކޮށްލަން ބޭނުން. އެއްވެސް އޭޖީގެ ލަފައެއް އޮންނާނެތޯ މި ބިލު ޑްރާފްޓް ކުރުމުގަ؟ ދެން އޭގެ އިތުރަށް މި އެބަ ފާހަގަކުރައްވާ 2022ގެ ޑްރާފްޓެއް އެމްއެމްސީން ފޮނުވާފައިވާ. އޭގަ ހުރި ކަންކަމާ މީޑިއާތަކުން ކަންބޮޑު ނުވާތީ އެކަން ވެސް އޭޖީ ފާހަގަ އެބަ ކުރައްވާ. މި އަޅުގަނޑުމެން މި ސަރުކާރު، އޭގެ ފަހުން އައި ސަރުކާރެއް، މި 2022އަށް ފަހު އައި ސަރުކާރެއް. މި ސަރުކާރު ވައުދުވެގެން މި އައީ މީޑިއާ ރެގިއުލޭޓް ކުރުމުގަވެސް މި މިނިވަންތަކެއް ދޭނެ ކަމުގެ ވައުދާ އެއްކޮށް އެ މެނިފެސްޓޯއާ މި ހުރިހާ ކަމެއްގަ ހިމަނައިގެން އައި ސަރުކާރެއް. އެއްގަ އޭޖީ މި ތި ރިފާ ކުރައްވަނީ އޭގެ ކުރީގެ ޑްރާފްޓަކަށް. ދެން އެ ޑްރާފްޓްގަ އެހެން މިހެން އެބައޮތޭ ތި ވިދާޅުވަނީ. މިހާރު ނޫސްވެރިންގެ ކަންބޮޑުވުންތަކެއް އެބަ ހުރި މިހާރު އެ ބިލާމެދު. އެ ޑްރާފްޓްގެ ވާހަކައެއް ނޫން ނޫސްވެރިން ދައްކަނީ. މި ބިލާމެދު ނޫސްވެރިން މިހާރު މި ކަންބޮޑުވުން ފާޅުކުރަނީ މި ބިލާ ގުޅިގެން ނޫސްވެރިންގެ ހައްގު އެތައް ފަހަތަކަށް ދާ ވާހަކަ މި ދައްކަނީ. އުޝާމް މި ކުރިން ވިދާޅުވި އެއްވެސް ވާހަކައެއްގަ މި ކަންބޮޑުވުންތަކާ މެދު އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވޭ. ދެން އެކަމާމެދު ކަންބޮޑުވުން ފާޅެއް ނުކުރައްވާ. ދެން އޭގެ އިތުރަށް ތި ވިދާޅުވީ މި ބިލުގެ އެބަހުއްޓޭ ރަނގަޅު ކަންކަން. އެކަން ގަބޫލު އެބަ ކުރަން. އަޅުގަނޑަށް ސްޕެސިފިކްކޮށް ވިދާޅުވެ ދެވިދާނެތޯ މި ބިލުގަ ހުރި ރަނގަޅު ކަންކަމަކީ ކޮބާކަން؟ މިހާރު މި ބިލާ ގުޅޭ ގޮތުން އަޅުގަނޑު މި ނާޒިމާ ވެސް ބައްދަލުކުރި މީގެ ދެތިން ދުވަހެއް ކުރިން. އެހެން މި ބަޔަކާ އެކީގަ މޯލްޑިވްސް އެމްޖޭއޭގެ ފަރާތުން ބައްދަލުކުރި. އެދުވަހުވެސް އަޅުގަނޑު ދެންނެވިން މި ބިލާ ގުޅޭ ގޮތުން ތިބޭފުޅުންގެ ކަންބޮޑުވުން ހުރި ކަމުގަ ވަނީ ނަމަ، އެތި ހުށަހަޅުއްވާށޭ. ތިބޭފުޅުންގެ ކަންބޮޑުވުން އަދި މިހާތަނަކަށް ހުށައެއް ނާޅުއްވާ. އެދުވަހުވެސް އަޅުގަނޑު ދެންނެވިން ތިބޭފުޅުންނަށް މި ބިލާ ގުޅޭ ގޮތުން ކަންބޮޑުވުން ހުރި ކަމުގަ ވަނީ ނަމަ ހުށަހަޅުއްވާށޭ. މަޖިލީހަށް ވެސް ހުށަހެޅުއްވޭނެ ކަމަށޭ އަޅުގަނޑު ގަބޫލުކުރަނީ. އަޅުގަނޑަށް ވެސް ހުށަހަޅުއްވާށޭ. ހުށަހެޅުއްވީމަ އެ ކަންބޮޑުވުމަށް އަޅުގަނޑުމެން ހަމަ މި ރިއާޔަތް ކުރުމަށްފަހު ބިލް އަޅުގަނޑުމެން ފަރާތުން ހުށަހަޅަން ޖެހޭ އިސްލާހެއް ގޮތުގަ ހުށަހަޅާ ކަމުގަ ވަނީ ނަމަ، އެކަން އެހެން ކޮށްދޭނެ ވާހަކަ ވެސް އޮންނާނެ ދަންނަވާފަ. އެހެން މިހާރު ފުރުސަތު އެބަ ތިބޭފުޅުންގެ ކަންބޮޑުވުން އޮތްކަމުގަ ވަނީ ނަމަ ހުށަހަޅުވާ. އޭރު ހަމަ އަޅުގަނޑު އެކަންކަމަށް ހަމަ ބެލުމަށްފަހު އަޅުގަނޑުމެން ފަރާތުން އެޓާނީ ޖެނެރަލްގެ އޮފީހުން ހުށަހަޅަން ޖެހޭ އިސްލާހުތަކެއް ކަމަށް ގަބޫލު ކުރެވޭ ނަމަ އަޅުގަނޑުމެން ހުށަހަޅާދޭނަން. އަދި އަޅުގަނޑުމެން އެދިފަވާނީ ބިލު އަނބުރާ ގެންދިއުމަށް. އެކަމަށް އޭޖީ އެއްވެސް ކޮންސިޑާ ނުކުރަންތީ. އެ ލަފާ ރައީސަށް ދެއްވަން ކީއްވެގެންތޯ؟ އަޅުގަނޑު މިދެންނެވިތާ، އަޅުގަނޑު ގަބޫލުކުރަނީ މިހާރު ހުށަހަޅާފައި ބިލް އަށް އިސްލާހުތަކެއް ގެނެސްގެން އެ މި ބިލް ފުރިހަމަ ކުރެވިދާނެ ކަމަށޭ. ކޮބާތޯ މި ހުރި ރަނގަޅު ކަންކަމަކީ؟ ދެން ބިލް ދިރާސާ ކުރުމަށް ކަންކަން އަޅުގަނޑު ކުރަމުން މިހާރު މިދަނީ. އަދި އޭޖީ ވިދާޅުވެއްޖެ މި ބިލްގެ ރަނގަޅު ކަންކަން އެބަހުއްޓޭ. އެހެން ދިރާސާ ކޮށްފަ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އެހެން ވިދާޅުވަނީ. އާދެ. އެޓްލީސްޓް ދެތިން ކަމެއް ނަމަވެސް އަޅުގަނޑުމެންނަށް ވިދާޅުވެދެއްވާ ބިލުގަ ހުރި. އެޓްލީސްޓް ހަމަ އެންމެ ކުޑަމިނު، އެންމެ ކުޑަމިނު އިނގޭތޯ؟ މިހާރު އަމަލުކުރަމުންދާ މީޑިއާ ކައުންސިލްގެ ގާނޫނަކީ 2008 ވަނަ އަހަރު ފެށިގެން އަމަލުކުރަމުން އާ ގާނޫނެއް. ތިބޭފުޅުން ވެސް އިނގޭތޯ؟ ދެން މިތާގަ އަޅުގަނޑަކަށް އެހެންނެއް ގަބޫލު ކުރައްވާނެ. އެކަމް ޕްރައިވެޓްލީ އަޅުގަނޑާ ބައްދަލުވާ ކޮންމެ ފަހަރަކު ވެސް ތިބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާ އެއް ހަގީގަތެއް އޮވޭ. މީޑިއާތައް ރެގިއުލޭޓް ކުރުމުގަ ހަމަ ދަތިތަކެއް ދިމާވެފަ އޮތްކަން މިހާރު ގާނޫނުގެ ތެރެއިން. އިނގޭތޯ؟ އެ ހަމަ މި ނާޒިމް ވެސް ގަބޫލު ކުރައްވާ ހަގީގަތެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު މި ބިލް ފަރުމާ ކުރެވިފައި ގޮތުން މީޑިއާގަ މި ކޮންޓެންޓާ މި މީޑިއާތައް ރެގިއުލޭޓް ކުރުމަށްޓަކާ މިހާރަށް ވުރެ ބޮޑަށް ފަސޭހަ ވެގެން ދާނެ. މި ދޮގު މައުލޫމާތު ފެތުރުމާ މީހުންގެ އަބުރުއާ ގުޅޭ ގޮތުން، މި ނޫސްތަކުގެ ލިޔާ މައްސަލަތަކަށް ހަމަ މި ބެލޭނެ މި މެކޭނިޒަމް މީގެ ތެރެއަށް އެބަ އެހެންވީމަ މީގެ ރަނގަޅު ކަންތައްތަކެއް ވެސް އެބަހުރި ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އޭޖީ، އެ ސުވާލަށް އަދިވެސް ޖަވާބެއް ނުދެއްވާ. ކޮން ސުވާލެއް؟ އޭޖީ އެއްވެސް ވަރަކަށް ލަފާ ދެއްވިންތޯ މި ބިލް ޑްރާފްޓް؟ މި ބިލަކީ އަޅުގަނޑުގެ މި އެޓާނީ ޖެނެރަލް އޮފީހުން އަނެއް މި ލަފާ ދީގެން ހުށަހަޅާ ބިލެއް ނޫން. އެކަމަކު އަޅުގަނޑު އެއްވާހަކަ ދަންނަވާފާނަން. މި ބިލް އިނގޭތޯ އަޅުގަނޑު ހަނދާން އެބަހުރި. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކޮން އިރަކު ކަމެއް މީކީ. އިނގޭތޯ އަޅުގަނޑަކަށް ނޭނގެ ކޮން ބޭފުޅެއްގެ ޑްރާފްޓެއް ކަމެއް ވެސް. އެކަމަކު މި ސިމިލަ ގޮތަކަށް މި ޑްރާފްޓް ކުރެފައި ދެ ކޮމިޝަން އެއްކޮށްލުމުގެ ބިލެއް އަޅުގަނޑު ތަންކޮޅެއް ކުރީގަ ޑެޕިއުޓީ އޭޖީގެ މަގާމުގަ މަސައްކަތް ކުރިއިރުގަ އަމިއްލަ މެމްބަރަކީ އަޅުގަނޑު ހަނދާންވަނީ އޭރުވެސް. އަމިއްލަ މެމްބަރެއްގެ ފަރާތުން އޭރުވެސް މަޖިލީހަށް ހުށަހެޅުނު ހަނދާނެއް އަޅުގަނޑު އެބަވޭ. ދެން އަޅުގަނޑު ދެން ޗެކްކޮށްލަން. އެހެންނަމަވެސް އޭރުއްސުރެ މި ގެންގުޅެމުން އަންނަ މި ޑްރާފްޓެއް އެކި ގޮތްގޮތަށް ބަދަލުވަމުން ބަދަލުވަމުން އައިސް އޮތްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އެހެން ބޭފުޅެއް ސުވާލެއް އޮތްތޯ؟ ސިޓިޒަން.އެމްވީ މޫސަ އިނގޭތޯ. މި އަޅުގަނޑު މި އޭޖީ، މި ނޫސްވެރިންގެ މި ކަންބޮޑުވުންތަކާ ގުޅިގެން 2022ގެ ފައިލެއް ނަންގަވައިގެން މިހާރު ތި މިސާލު ދައްކަވަނީ މިހާރު އޮތް ހާލަތާ. އެހެން އަޅުގަނޑު ވެސް މި ތަންކޮޅެއް ކުރީގެ މި ހަމަ އެހާ ދުރެއް ނޫން، ހަމަ މި އޭގެ އެއަށްވުރެ ފަހުގެ ވާހަކައެއް ދަންނަވާލާނަން. މި އޭޖީ ޓްވީޓެއް ކުރައްވާފަ އެބަ އިންނެވި ބާ ކައުންސިލަށް ގެނައި މި އިސްލާހާ ގުޅޭ ގޮތުން މި ޓްވީޓްގަ އޮތް އިބާރާތް އަޅުގަނޑު ވެސް ވިދާޅުވާނެ އިނގޭތޯ. ދިވެހިރާއްޖޭގެ ބާ ކައުންސިލްގެ އެކްސްކޯގަ ބަންޑާރަ ނާއިބު ހިމެނުން ނިމުމަކަށް އައިސްފި. މީ ހަގީގީ މާނާގަ ގާނޫނީ ވަކީލުންގެ ކަންކަން ރެގިއުލޭޓް ކުރުމުގެ މިނިވަންކަމާ ބާރު ގާނޫނީ ވަކީލުންގެ އައްޔަންކުރާ ބަޔަކަށް ލިބިދިނުމަށް އެޅުނު މުހިއްމު ފިޔަވަޅެއް ކަމަށް އަޅުގަނޑު ދެކެން. މިހާރު މި ޓްވީޓަށް ބަލާލުމުން ވަރަށް ސާފު އޭޖީގެ އެއް ވިސްނުމެއް މި ގާނޫނީގެ ވަކީލުން އެކަހަލަ ޕްރޮފެޝަނަލް މި ބޭފުޅުންގެ ކަންކަން މި ސެލްފް ރެގިއުލޭޓަރީ އުސޫލުން ކަން ހިނގަންޖެހޭނެ އެއްކަމަކަށް. ދެވަނަ ކަމަކަށް މި ޓްވީޓުން ސާފު ސަރުކާރުގެ ނުވަތަ މި އެއްވެސް ސިޔާސީ މަގާމެއްގަ ތިބޭ އެއްވެސް ބޭފުޅަކު ކޮމްޕޮޒިޝަންގަ ހިމެނުމަކީ އެއީ ހަމަ ސީދާ މި އިންޑިޕެންޑެންޓް ނުވުންކަން ނޫނީ އޭގެ ތެރޭގަ ނުފޫޒެއް އޮތް ކަމެއްކަން އެބަ ސާފުވޭ. މީ ހަމަ އޭޖީ ވިދާޅުވި ބަސްފުޅުތައް. މި ކީއްވެގެންތޯ މި ވިސްނުން ނުގެންގުޅެނީ ނޫސްވެރިންނާ މެދު؟ ނޫސްވެރިން، 2022ގެ ވާހަކައެއް ނޫން، 2025 މިއަދު ހުރިހާ ނޫސްވެރިން އިއްތިފާގުވޭ މި ބިލަކީ ނުރައްކާތެރި ބިލެއްކަން. އޭޖީ ވިދާޅުވެއްޖެ މި ބިލް އިސްލާހު ކުރެވިދާނެ. އެކަމަކު މި ބިލްއަށް އަޅުމެން ބަލާލާއިރު މި ނޫސްވެރިކަމުގެ ދާއިރާގަ 20-30 އަހަރު މި މަސައްކަތް ކުރެއްވި ބޭފުޅުން މުޅި ބިލް ދިރާސާކޮށްފަ މި ބުނަނީ މި ބިލްގަ ނެތޭ އަކުރެއް ފިއްޔެއް ވެސް މި ބަދަލު ކުރެވޭކަށް. މި ބިލްގެ މުޅި މަފްހޫމް މިއޮތީ ސެލްފް ރެގިއުލޭޓަރީއާ މުޅިން ހިލާފަށޭ. އަމިއްލަޔަށް ވަކިން ސަރުކާރުން ކޮންޓްރޯލް ކުރާ ގޮތަށް ސީދާ ގޮތުން ނޫނީ ނުސީދާ ގޮތުން ވެސް ކޮންޓްރޯލް ކުރާ ގޮތަށޭ މި ދައްކަނީ. ނޫސްވެރިކަމުގެ ދާއިރާގަ ތަޖުރިބާ ހުރި ބޭފުޅުން، ވެޓަރަންސް، މި ފެށުނީއްސުރެ މި މަސައްކަތުގަ އުޅުއްވި ބޭފުޅުން އެބަ ބުނޭ މިހެންނޭ. ކީއްވެގެންތޯ ތަޖުރިބާކާރުންގެ ވާހަކަ މި އަޑު ނާއްސަވަނީ؟ 2022ގަ މީޑިއާ ކައުންސިލުން ހުށަހެޅި ކަރުދާހެއްގެ ވާހަކަ. އެ ބިލް، އެ ކަރުދާސް އެއީ އަދި މާ ކުރީގެ ވާހަކަ. އަދި އޭގެ ހުރި ކަންކަމަށް އަޅުމެން ވެސް އެއްބަސްވަނީކީ ނޫން. އަދި ދެންމެ ތި ވިދާޅުވި މިސާލުތަކަށް ވެސް އަޅުމެން އެއްބަހެއް ނޫން. މިހާރު މިއޮތް ހާލަތަށް ކީއްވެގެންތޯ އެޑްޖަސްޓް ނުކުރަނީ؟ ދެން އޭޖީގެ ވިސްނުން ވަރަށް ސާފު އެބަ މި ވިދާޅުވެ ސެލްފް ރެގިއުލޭޝަން އަށް ތާއީދު ކުރައްވާ ކަމަށް މިއޮތީ މި ޓްވީޓްގަ. އެ ވިސްނުން ބަދަލުވީތޯ؟ ނިމުނީތޯ؟ އާދެ. އާދެ. މިހާރު ސެލްފް ރެގިއުލޭޓް ކުރުމަށްޓަކާ އިނގޭތޯ؟ މިހާރު މި ހުށަހަޅާފައި އެ ބިލް އެގޮތަށް ބަދަލުކުރަން ޖެހޭ ކަމަށް ތިބޭފުޅުން ގަބޫލު ކުރައްވާ ކަމުގަ ވަނީ ނަމަ، އެގޮތަށް ހުށަހަޅުއްވަން ވީނުންތޯ؟ ކޮން ކަމަކު ކީއްވެގެންތޯ ތިބޭފުޅުންނަށް ތިބޭފުޅުން ބޭނުންވާ ގޮތެއް ހުށަހެޅުމަށް ކޮން ކަމެއްތޯ، ކޮން ހުރަހެއްތޯ އޮތީ؟ އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ. މި ބިލް އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ މިހާރު މަޖިލީހަށް ހުށަހެޅި މަޖިލީހުން ބަލައިގެންފަ ކޮމިޓީ ސްޓޭޖުގަ މަސައްކަތް ކުރަމުންދާ ބިލެއްގެ ވާހަކަ މި ދައްކަނީ. ތިބޭފުޅުންނަށް މި ބިލް އޮންނަން ފެންނަނީ، މި ކޮމްޕޮޒިޝަން އޮންނަން ފެންނަނީ މިވެނި ގޮތަކަށޭ. ތިބޭފުޅުން ގަބޫލު ކުރައްވާ ކަމުގަ ވަނީ ނަމަ، އެގޮތަށް ހުށަހެޅުމުގެ ފުރުސަތު އެބައޮތޭ. ސަރުކާރުގެ ވިސްނުމެއް ނެތޭ، ސަރުކާރުން މި ކޮމިޝަނަށް މީހުން އައްޔަންކޮށްގެން މީހުން ކޮންޓްރޯލް ކުރުމަށް. އެ ރައީސް ވަރަށް ކްލިއަރލީ ދެއްވާފައި އިންސްޓްރަކްޝަނެއް. ސަރުކާރުގެ ފަރާތުން މި ކޮމިޝަނަށް މީހުން އައްޔަން ކުރުމަށް ސަރުކާރުން ބޭނުންފުޅު ނުވާ ކަމަށް. އެހެން މި ކޮމިޝަންގެ ކޮމްޕޮޒިޝަން އޮންނަން ފެންނަ ކަމަށް ތިބޭފުޅުންނަށް މިހާރު އޮބޭ މި ކޮމެންޓް ކުރުމަށް ހުޅުވާލާފަ. ތިބޭފުޅުންނަށް ހަމަ އެ ފުރުސަތު އޮބޭ އެ ހުށަހެޅުމުގެ. އިނގޭތޯ؟ ހުށަހެޅީމާ ހަމަ އަޅުގަނޑަށް ޔަގީން މަޖިލީހުގެ އެ ކޮމިޓީގެ އެ ޑެލިބަރޭޝަންގެ ތެރޭގަ އޭތި ކޮންސިޑަ ކުރައްވާނެ ކަމަށް. އިނގޭތޯ؟ ދެން ފެށުނީއްސުރެ މި މީޑިއާގަ މަސައްކަތް ކުރައްވާ މި ފުންނާބު އުސް ބޭފުޅުން ގަބޫލު ކުރައްވާ ގޮތެއްގަ މި ތި ވިދާޅުވަނީ. ދެން މީގެ ހަގީގަތަކީ މި ފޯ ސަމް ރީޒަން، އިނގޭތޯ؟ ކޮންމެ ސަބަބަކާ ގުޅިގެން މިތި ރެގިއުލޭޓް ނުކުރެވިގެންތާ މި ހިސާބަށް އަންނަން ޖެހިގެން މި އުޅެނީ. މި ވާހަކަ، މި ބަހުސް މި ކުރަން މި ޖެހެނީ ރެގިއުލޭޓް ނުކުރެވޭތީވެ. ސެލްފް ރެގިއުލޭޓަރީ މެކޭނިޒަމެއްގެ ތެރެއިން މި މަސައްކަތް ނުކުރާތީތާ އަޅުގަނޑުމެން މިއަދު އައިސް މި ވާހަކަ ދައްކަން މި ޖެހެނީ. އެހެންވީމަ، މި މައްސަލައަކީ ސޮލިއުޝަނެއް ހޯދަން ޖެހޭ މައްސަލައެއްކަން ތިބޭފުޅުން ގަބޫލުވެސް ކުރައްވަން ވާނެ. އެ ސޮލިއުޝަންއަކީ ކޮބާކަން ވެސް ތިބޭފުޅުން ވިދާޅުވަން ވާނެ. އެ ސޮލިއުޝަންއަކީ ބިލް ބޭރުކުރުން ކަމަށް ވިދާޅުވާނެ ކަމަށް ވަނީ ނަމަ، އެ ޒިންމާދާރު ގޮތެއް ވެސް ނޫން. އެ ކޮންމެސް އޮޕްޝަނެއް ތިބޭފުޅުން ވެސް ދެއްވަން ވާނެތާ. މިއީ ތިމަންނަމެންނަށް ފެންނަ ގޮތަކީ. އެހެމަ އެ ފެންނަ ގޮތެއް ހުށަހެޅުމުގެ ފުރުސަތު މިހާރު މިއޮތީ. އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑަށް ވެސް ހުށަހަޅުއްވާށޭ، މަޖިލީހަށް ވެސް ހުށަހަޅުއްވާށޭ، ތިބޭފުޅުން ހުށަހަޅުއްވާ އެއްޗެއް މަޖިލީހުން ވެސް ކޮންސިޑަ ކުރައްވާނެ ކަމަށޭ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑުމެންގެ އޮފީހުގެ ފަރާތުން އިތުރަށް ދިރާސާ ކުރުމަށްފަހު، މަޖިލީހަށް ހުށަހަޅަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑު ވެސް ހުށަހަޅާދޭނަމޭ. މި އޭޖީ ގަބޫލު ކުރައްވަންތޯ މި ސެލްފް ރެގިއުލޭޓަރީ ނިޒާމަކަށް ކަމަށް މީޑިއާ މައްސަލަ؟ މީޑިއާތައް ސެލްފް ރެގިއުލޭޓަރީ ނިޒާމަކަށް އޮންނަން ޖެހޭ ކަމަށް އޭޖީ ގަބޫލު ކުރައްވަންތޯ؟ އެއީ އަޅުގަނޑުގެ ސުވާލު. ދެން މި ދެވަނަ ކަމަކަށް މި މިދިޔަ އަހަރު ރައީސް ވިދާޅުވެފަ އެބަވޭ މި ހަމަ މެމްބަރު ހަންނާން މިފަދަ ބިލެއް ހުށަހެޅު، ދާދި އެއްކަހަލަ ބިލެއް ހަމަ ހުށަހެޅުއްވީމަ ރައީސް އެބަ ވިދާޅުވެފަވޭ މީ ތިމަންމަނިކުފާނުގެ ސިޔާސަތާ ދެކޮޅޭ، މި އަދި ބިލް ބޭރު ކުރައްވާނަމޭ. ހަމަ އިރުކޮޅެއް ތެރޭގަ އެ ބިލް އަނބުރާ މި އެ މެމްބަރު މި އަނބުރާ ގެންދެވި. ދެން ދެވަނަ ކަމަކަށް އަޅުމެން އެ ބިލް ހުށަހެޅުއިރު މި އޭޖީއާ ބައްދަލު ކުރެއްވިން. އަދި އޭޖީ ވެސް ހަމަ ވިދާޅުވި، އަދި ރައީސް ވެސް މި އެބަހުރި ވިދާޅުވެފަ ޑީރެގިއުލޭޓް ކުރާ ވާހަކަ. ކޮބާތޯ އެ ވިސްނުންފުޅު؟ އެ ވިސްނުން ކީއްވެތޯ ގެންތޯ ބަދަލުވީ؟ ނިމުނީތޯ؟ އަޅުގަނޑު ދެން އެހެން ބޭފުޅުން ތިބީމަ ދެން ކޮންމެސް ކަހަލަ ގޮތަކަށް ތާ މިކަން ކުރިއަށް ގެންދާނެ. ވަކިވަކި މި ކުރަނީ އެއީ، ހުރިހާ ބޭފުޅުން ފަރާތުން. ނޫން، ނޫން. އެއީ އެހެންވެގެނެއް ނޫން. އެއީ ހުރިހާ ސުވާލަކަށް ޖަވާބު ނުލިބޭތީ ވަކި މި ކުރަނީ. ފަހު ސުވާލުތޯ؟ މިވަގުތު. މި އަދި ފަހު ސުވާލު. ފުރަތަމަ ސުވާލަކީ، އޭޖީ، ސެލްފް ރެގިއުލޭޓަރީ ނިޒާމުގެ ތާއީދު ކުރައްވަންތޯ އަދި މި ޑީރެގިއުލޭޓް ކުރާ ވާހަކަ އޭޖީ ވިދާޅުވި. އިނގޭތޯ؟ އަދި ރައީސްގެ ވިސްނުންފުޅަކީ ވެސް އެއީ ކަމަށް ވިދާޅުވި. ކީއްވެގެންތޯ އެ ވިސްނުންފުޅު ބަދަލުވީ؟ އެހާ އަވަސް އަރުވާލާ މިތި މިހާރު ފާސް ކުރަން މި ފަން. މިހާރު އަޅުގަނޑު ގަބޫލު ކުރަނީ މިގޮތަށް. އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު މިއޮތް މެކޭނިޒަމްގެ ތެރެއިން ރެގިއުލޭޓް ކުރުމުގެ މައްސަލައެއް އުޅޭކަން އެ މިހާރު މި ކުރިއަށް ދާ މި މެކޭނިޒަމް ބަދަލު ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ އޭގެ ރަނގަޅު ފޯމިއުލާއަކީ ކޮބާތޯ؟ އެއީ އަޅުގަނޑުމެންނާ މި މިސާލަކަށް އަޅުގަނޑުމެންނާ މި މީޑިއާއާ މަޖިލީހާ މަޝްވަރާކޮށްގެން އޭގެ ރަނގަޅު ގޮތެއް ހޯދޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ރައީސް މި އޭޖީ ވިދާޅުވޭ މި ތިމަންމެން ބޭނުމެއް ނޫނޭ ރެގިއުލޭޓް ކުރާކަށް. އެއީ އެންމެ ފަހުން ބޭއްވި ބައްދަލުވުމުގަ ޑީރެގިއުލޭޝަންގެ ވާހަކަ ދެއްކި. އަދި މި ރައީސް އޮފީހުގެ މިނިސްޓަރ ހަލީލް ކާރީގަ އިންނެވި. ހަލީލް ވެސް ވިދާޅުވި ހަމަ އަޅުގަނޑު ވެސް ބައްދަލުވުމުގައި އެމްޖޭ ވެސް އިން އޭޖީ ހަމަ ވިދާޅުވި މި ޑީރެގިއުލޭޓް، މި ހަލީލް ވިދާޅުވި ރާއްޖެ ފުރަތަމަ ފަހަރަށޭ އެ ބަންޑާރަ ނައިބަކު ޑީރެގިއުލޭޝަންގެ ވާހަކަ ވިދާޅުވި. އަޅުގަނޑު ވަރަށް ސާފުކޮށް އެހެނަސް މިހާރު ތި ވިދާޅުވަނީ މިވެނި ގޮތަކަށް ރެގިއުލޭޓް ކުރުމޭ ރަނގަޅީ. މިހާރު. އަޅުގަނޑު ދަންނަވާ ވާހަކައަކީ މީޑިއާ ރެގިއުލޭޓް ކުރެވޭނެ ކޮންމެސް މެކޭނިޒަމެއް އަންނަން އެބަ ޖެހޭ. އެހެން ބޭފުޅަކަށް ފުރުސަތު ދެއްވާ. އަޅުގަނޑު ގަބޫލު ކުރަނީ މީޑިއާ ވެސް ޒިންމާދާރުކަމާއެކީގަ މި މަސައްކަތް ކުރާ ކަމުގަ ވަނީނަމަ ރެގިއުލޭޓް ކުރެވޭނެ ކޮންމެސް މެކޭނިޒަމެއް އަންނަން ޖެހޭ. ތިބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާ އިނގޭތޯ. ގާނޫނު އަސާސީން އެ ލިބިދޭ ހަމައެކަނި ހައްގަކީ ނޫސްވެރިކަމުގެ ހައްގާ ހިޔާލު ފާޅުކުރުމުގެ ހައްގެއް ނޫން. ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުން އެ ލިބިދޭ ހައްގަކީ އޭގެ ޒިންމާތަކާ އެކީގަ އޮންނަ ހައްގެއް. ހައްގުގެ ބޭނުން ކުރަން ޖެހެނީ ޒިންމާދާރުކަމާ އެކީގަ އެހެން މީހުންގެ ހައްގަށް ވެސް، އެހެން މީހުންގެ އަބުރަށް ވެސް ރައްކާތެރިވެގެން. އެހެންމަ އެކަން އެގޮތަށް ކުރެވޭކަން ކަށަވަރު ކުރުމަށްޓަކާ ގާނޫނަށް އިސްލާހެއް ގެންނަން ޖެހޭ ކަމަކަށް ވަނީ ނަމަ، މިހާރު މިއޮތް މެކޭނިޒަމްގެ ތެރެއިން އެ މަސައްކަތް އެގޮތަށް ނުކުރެވޭ ކަމުގަ ވަނީ ނަމަ، މިހާރު މެކޭނިޒަމްގެ ތެރެއިން އެކަން ނުކުރެވޭ ކަމަށް ގިނަ ރައްޔިތުން ގަބޫލު ކުރާ ކަމުގަ ވަނީ ނަމަ، އެ ކޮންމެސް ސޮލިއުޝަނެއް ހޯދަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެން ބޭފުޅަކަށް ފުރުސަތު ދެއްވާނަން. އޭޖީ ދެން ހަމަ ތަކުރާރުކޮށް ތި ވިދާޅުވަނީ މި ރެގިއުލޭޓް ކުރަން ޖެހޭކަން ތިބޭފުޅުން ގަބޫލު ކުރަން. އަޅުމެން ގަބޫލު ނުކުރަނީކީ ނޫން ކޮންމެހެން ރެގިއުލޭޓް ކުރަން ޖެހޭކަން. އަޅުމެން މި